เจริญธรรมค่ะคุณยาย ค่ะ เจริญธรรมค่ะ โอ้ย จังไดล่ะคะ เพาะเห็ดฟางในกระสอบ มันเป็นจังไดคะคุณยาย จังซี่บ่คะ ค่ะ เนี่ย จังไดคะ เห็ดฟางมันสิเกิดหม่องใด มันสิออกหม่องใด มัน เพาะในกระสอบ มันก็สิเกิดมาทางเทิงนี่แหละค่ะ มันสิเกิดมาทางเทิงกระสอบตัวนี้แหละค่ะ โอ้ย ค่ะ โอ้ย คือจังนี่บ่คะ ค่ะ นี่ค่ะ นี่ค่ะ เห็ดฟางออกจังซี่เลย โอ้ย เป็นตางึดค่ะพ่อแม่พี่น้อง มีเห็ดฟางเกิดในกระสอบ ค่ะ อุปกรณ์ที่เฮ็ดนี่ก็ โอ้ย มันก็สิมีขี้มันค่ะ คือ ค่ะ เห็ดนี่คือขี้มัน ขี้มันค่ะ แล้วก็ขี้งัวแห้ง ขี้งัวแห้งนะคะ ขี้งัวแห้ง ค่ะ มูลสัตว์แห้ง ค่ะ แล้วก็ผักตบ แล้วก็หัวเชื้อ แล้วก็แป้งตัวนี้ค่ะ หัวเชื้อ อุปกรณ์ค่ะ หัวเชื้อเห็ดฟางนะคะ ค่ะ อีหยัง อันนี้มีแป้งนำบ่คะ ค่ะ มีแป้ง แป้งต้องใส่แป้งนำ เป็น ค่ะ แป้งอีหยังคะนี่ แป้งสาลีค่ะ แป้งสาลี วิธีเฮ็ดเนาะค่ะ ค่ะ ก็เชื้อขี้มันเฮานี่ก็มาหมักกันกับขี้งัว ขี้งัว นี่นะคะ ค่ะ ขี้งัวในกระสอบ ขี้งัวในกระสอบ ขี้มันนี่ ขี้มันสี่สอบ เฮาก็สิเอาขี้งัวนี่สอบหนึ่ง หมัก ค่ะ ใส่กับน้ำจุลินทรีย์กับกากน้ำตาลกับน้ำเปล่าๆ ไว้จักหนึ่งคืน ค่ะ ค่ะ ไว้จักหนึ่งคืน น้ำจุลินทรีย์กับกากน้ำตาล กากน้ำตาล ใส่หลายปานใดอะคะ ค่ะ คุหนึ่งจังซี่ก็จุลินทรีย์นี่จักสามช้อนค่ะ ค่ะ กากน้ำตาลก็สามช้อน แล้วก็น้ำ 20 ลิตรจังซี่ค่ะ มาหมักใส่ เวลาเฮาหมักหลายๆ ก็เพิ่มเอาค่ะ แต่อัตรามันส่ำว่าเนี่ย ค่ะ เฮาก็เพิ่มเอา บัดเฮาสิมาใส่คืนหนึ่งนี่มันกำลังร้อนเนาะค่ะ เฮาก็มาเฮ็ดให้มันเย็นซะก่อน เอามาผึ่งลมให้มันเย็นซะก่อนค่ะ ค่ะ มาเย็นซะก่อน นี่คือกระสอบเนาะค่ะเนาะ ค่ะ บัดนี้มันเย็นแล้ว เฮาก็มาใส่ในกระสอบประมาณส่ำนี้แหละค่ะ ประมาณส่ำนี้ ค่ะ นี่ แล้วเฮาก็เอาขี้งัวแห้งมาโรยค่ะ มาโรย โรยอีก ขี้งัวแห้งมาโรย หนาประมาณเท่าใดคะ ค่ะ หนาประมาณเท่าใดคะ ค่ะ ขี้งัวแห้งมาโรย โรยคือหนาให้เต็ง บ่ให้เห็นอันนี้นะคะ อ๋อ ให้ทั่วก้นกระสอบค่ะ บ่ให้เห็นอันนี้ โรยทั่วก้นกระสอบ แล้วก็บ่ให้ได้เห็นอัน เพราะบ่ได้เห็นขี้มันนะคะ ค่ะ ขั้นตอนที่สอง ตัวที่สามเฮาก็เอาผักตบค่ะ ผักตบชวาบ้านเฮานี่ ค่ะ ผักตบมาโรย บ่ให้มันหลายค่ะ ผัก ค่ะ หั่นแบบฉะแลบฉะแลบให้มัน ค่ะ เป็น ให้มันเป็น ก้อนอย่างนี้ ค่ะ หั่นให้มันเฉียง โอ้ยค่ะ หั่นเฉียง หั่นเฉียง ค่ะ ผักตบโรย โรย ค่ะ รอบหนึ่ง ค่ะ แล้วก็ บัดนี้เฮาก็เอาเชื้อมาบี้ค่ะ เชื้อ มาบี้ เห็ดฟาง ค่ะ มาบี้ บี้ ห่อนี่ใส่ได้สองกระสอบเด้อค่ะ ห่อนี่ อ๋อ ห่อ ค่ะ ห่อนี่ใส่ได้สองกระสอบ ค่ะ อ๋อ ใส่แป้ง ค่ะ ใส่แป้ง คลุก โอ้ คลุกให้เข้ากันจังซี่ค่ะ เป็นหยังต้องใส่แป้งนำอะคะ แป้งนี่มันสิเฮ็ดให้มีเชื้อใยนี่เดินหลายไปกว่าเก่านะ คือกระตุ้นมันน่ะนะคะ กระตุ้นให้มันมีเชื้อต้องเดิน คือกันกับตัวนี้ เฮามาโรยนี่นะ ตัวนี้มันก็สิเดินเข้ามาในนี่ดีนะ เพราะว่าอันนี้มันดีค่ะ ค่ะ เนี่ยค่ะ มันก็สิเกิดใย เดินใยหลายกว่ากัน เฮาก็มาโรยจังซี่ค่ะ ค่ะ ตัวนั้นเป็นขี้มันบ่คะ เฮาก็ขี้มันค่ะ ขี้มันมาใส่อีกค่ะ ขี้มันมาใส่อีก ขี้มันมาโปะนะคะ เอาค่ะ ส่ำนี่แหละค่ะ เฮาเฮ็ดเนี่ย เฮาสิโปะไว้บ่ให้มันนี่นะคะ ก็ ค่ะ หดน้ำค่ะ บัดนี้ หดน้ำ หดน้ำ น้ำเปล่าคือ ค่ะ หดน้ำเปล่าค่ะ น้ำ หดจังซี่แหละค่ะ เชือกหยังเฮาก็ได้ค่ะ อ๋อ ค่ะ มัดไว้ปิดไว้เลยนะคะ ค่ะ เพราะว่าคันเฮาสิตั้งไว้ก็ย้านปลวกมันมาทำลายนะคะ ก็เลยห้อย ห้อยไว้ในร่มไม้เฮาก็ได้ ห้อยไว้ ค่ะ ห่อไว้ในฮ่มต้นไม้เฮาพอลำ ฮ่มพอลำได้ พอฮอดสี่มื้อแล้ว เฮาก็ไปปลดลงมาค่ะ บัดนี้ ปลดลงมา เฮาก็มาเปิด เปิดแล้วเฮาก็หดน้ำค่ะ หดน้ำอีกสี่มื้อ ค่ะ สี่มื้อบ่ต้อง ค่ะ หดน้ำเลย บ่ค่ะ จากหนึ่งถึงสี่มื้อ เฮาสิบ่เฮ็ดหยังมันเลย เฮาสิปล่อย ค่ะ มันไว้จังซี่ ค่ะ พอฮอดมื้อที่ห้าบัดนี้ เฮาก็ไปปลดลงมา ปลดลงมา ปลดลงมา เอามาไข ไขแล้วก็มาหดน้ำค่ะ หดน้ำ เพราะว่ามันสิมีใยเดินอยู่นี่ หดน้ำ อ๋อ หดน้ำแล้วเฮาก็เอามัดขึ้นมาคือเก่า ค่ะ แล้วก็มาห้อยไว้คือเก่าก็ได้ อ๋อ แต่ตัวคันบ่ห้อยไว้ก็เฮ็ดจังซี่ไว้ค่ะ เฮ็ดเป็นชั้นไว้ เฮ็ดเป็นข้าง เฮ็ดเป็นข้างไว้ ค่ะ ไม้ เป็นไม้นะคะ ค่ะ เป็นไม้ข้างไว้ ห้อยไว้สี่มื้อ มื้อที่ห้ามาตัดใยแล้ว เอามาห้อยไว้อีกสามมื้อ มาเปิดเบิ่งมันสิเป็นดอกค่ะ เป็นดอก ค่ะ หนึ่งกระสอบนี่สามารถเก็บได้ประมาณจักกิโลคะ หนึ่งกระสอบนี่สิเก็บได้ 1 ถึง 3 กิโลอยู่ค่ะ 1 ถึง 3 กิโล ค่ะ นะคะ เก็บได้มันก็ออกเรื่อยๆ ออกเรื่อยๆ ค่ะ ออกไปเรื่อยๆ แล้วพอออกดอกแล้วเฮาต้องหดน้ำหยังต่ออีกอยู่บ่คะ คันมันซุ่มเฮาก็บ่ต้องหดค่ะ คันเฮาเก็บเบิดแล้วเฮาก็หดให้มันเกิดอีกงวดสอง สมมุติว่าเฮาเฮ็ดแล้วเป็นงวดแล้ว สองงวด สามงวด งวดสุดท้ายเฮาหดน้ำมันนานขึ้น กะว่ามันคือสิเบิดเชื้อแล้วเนาะ ว่าซั่น เฮาก็ไปตากแดด เอามาปลูกได้ใหม่อีกค่ะ คือเอาไปรีไซเคิล ตากแดด เฮ็ดใหม่อีก มาปลูกได้สามเทื่อ ผู้ชม นอกจากจะมีเพาะในกระสอบแล้วนะคะ แต่ยังมีเพาะในตะกร้าอีกนะคะ เป็นจังไดคะ เพาะในตะกร้า พาไปชมเห็ดฟางที่เพาะในตะกร้านี่ ค่ะ อันนี้เก็บไปได้สองเทื่อเลยค่ะนี่ ค่ะ ทางข้างนั้นค่ะ ตัวนี้คือเฮาเฮ็ดเฮาก็เก็บ นี่คืออยากบอกว่าตัวนี้คือเฮ็ดเป็นชั้นนะคะ สามชั้น อ๋อ แล้วเฮาสิมาบอกเบิ่งว่าเฮ็ดชั้นเดียวนะคะ ให้ชั้นเดียว นี่ให้มาเบิ่งเฮ็ดชั้นเดียวนะคะ อ๋อ ตะกี้นี่ก็เก็บเด้อค่ะ โอ้ ร้อนนะคะท่านผู้ชม วิธีเฮ็ดเนาะค่ะ มันก็ ค่ะ ตัวนี้คือเฮ็ดจากเห็ดขี้มันนะคะ ขี้มันที่ตากไว้หั่น สิเฮ็ดอยู่สามชั้น ชั้นที่หนึ่งกะนี่ค่ะ ขี้มัน กันกับบ่หั่นล่ะ ขี้มันมาใส่แล้ว ประมาณ 1 นิ้ว แล้วเฮาก็เอาขี้งัวแห้งมาโรย ขี้งัวแห้งมาโรย แล้วเฮาก็เอาผักตบชวามาโรยบนเทิงนั่น อ๋อ แบบเดียวกัน ค่ะ กับที่เฮ็ดในกระสอบ ค่ะ แบบเดียวกัน เพียงแต่เฮาเฮ็ดตัวนี้มันเฮ็ดได้สามชั้น มันสิออกไปนำตัวนี้ค่ะ นี่หนึ่งชั้น สองชั้น สามชั้น นี่มันสิออกหนึ่งชั้น สองชั้น สามชั้น จังซี้นะคะ แล้วเทคนิคการโรยเชื้อนี่ต้องโรยทั่วหรือว่าโรยแต่ตรงขอบ โรยแต่ขอบค่ะ โรยแต่รอบ อ๋อ โรยแต่ขอบนะคะ ค่ะ โรยขอบค่ะ แบบในกระสอบนี่สิโรยทั่ว แต่ว่าอันนี้สิ ค่ะ โรยตามขอบเพื่อที่ ค่ะ สิให้มันออกมาข้างๆ ค่ะ เพราะมันสิออกมาข้าง ตามฮู ตะกร้านี่ใส่ฮูประมาณขนาดเท่าใดคะ ใหญ่ๆ ค่ะ มันจะดีนี่ มันน้อยจังมันบ่ดี คือเฮาหาซื้อบ่ได้ ธรรมดามันต้อง 3 นิ้วนี่ค่ะ อ๋อ ต้องล้มสามนี่เลยค่ะ กว้างๆ นะคะ ค่ะ ฮูกว้างๆ ทีๆ มันจะบ่ได้ค่ะ เฮาซื้อ นี่เฮาฟ้าวๆ เฮาก็เลยต้อง ค่ะ แล้วหลังจากเฮ็ดอันนี้แล้ว แล้วสามารถเอากลับไปเพาะใหม่ได้บ่คะ ค่ะ แบบเดียวกันเลยค่ะ กับตัวนั้น เฮาเฮ็ดแล้ว มันบ่ อันนี้เฮาก็ไปตากแดด รีไซเคิลมาปลูกใหม่อีกได้สามเทื่อ เอามาเฮาก็มันก็สิได้เพิ่มขึ้นแม่นบ่คะ เพราะว่าเฮาเอาตัวนี้เพิ่มแล้ว เฮาก็ ค่ะ เพิ่ม เฮาก็มาเพิ่ม เฮ็ดแล้ว เฮาก็ขี้งัวมาเฮ็ดใหม่ เอามาใส่ในนี่ ตากแห้งแล้ว เอามาใส่ชั้นหนึ่ง ชั้นสองก็ขี้งัวเฮาต้องใหม่ค่ะ เอาแบบใหม่ ผักตบก็ต้องเอาใหม่มา แล้วก็โรยเชื้อ แล้วก็จังซี้ คือเก่าค่ะ เฮ็ดได้อยู่สามเทื่อค่ะ